요코하마 꽃집 미츠키의 하루. 요코하마의 한 모퉁이 꽃집 점원으로 일하는 31살의 미츠키. 매일 아침 꽃의 줄기를 다듬으며 하루를 시작합니다. 그녀는 자신의 삶이 정해진 화병 속의 꽃처럼 어딘가 갇혀 있다고 느낍니다. 친구들이 원대한 꿈을 이루어가며 이야기할 때 미츠키는 딱히 하고 싶은 일이 없는 스스로가 조금은 부끄럽고 불안했습니다. 퇴근길 미츠키는 습관처럼 야마시타 공원을 걷습니다. 바다 건너 미나토 미라이의 풍경이 노을에 물들어갈 때 그녀는 벤치에 앉아 부서지는 윤수를 바라봅니다. 나만 제자리에 멈춰 있는 건 아닐까? 시원한 바닷바람이 그녀의 머리카락을 스치고 지나가지만 마음속의 고민은 쉽게 가시지 않습니다. 공원을 벗어나 좁은 골목으로 들어서면 미츠키의 유일한 안식처인 카페 코모레비가 나타납니다. 문을 열면 은은한 커피 향과 오래된 종이 냄새가 그녀를 반깁니다. 카페 주인 레는 조용히 고개를 숙여 인사하며 그녀가 늘 마시는 따뜻한 카페오레를 준비합니다. 그때 어디선가 검은 고양이 테츠가 나타나 미츠키의 발목에 몸을 부비며 가르랑거립니다. 특별한 목적 없이도 그저 그 자리에 존재하는 테츠의 온기가 미츠키의 차가웠던 마음을 조금씩 녹여줍니다. 미츠키는 테츠의 부드러운 털을 쓰다듬으며 작게 미소 짓습니다. 미츠키는 카페 한쪽 선반에 놓인 낡은 수필집 한 권을 꺼내듭니다. 책 속에는 대단한 꽃이 되지 않아도 괜찮다. 들풀처럼 그저 피어있는 것만으로도 충분한 계절이 있다라는 문장이 적혀 있었습니다. 그 문장은 마치 누군가 그녀에게 건네는 따뜻한 위로처럼 느껴졌습니다. 레는 묵묵히 커피를 내리며 가끔 미츠키를 바라봅니다. 그는 화려한 기술을 뽐내지는 않지만 매일 같은 정성으로 원두를 고르고 커피를 내립니다. 미츠키는 렌의 뒷모습을 보며 매일 반복되는 평범한 일상이 사실은 얼마나 단단한 노력으로 이루어지는지를 느끼고 있었습니다. 어느덧 테츠는 미츠키 옆 빈 의자에 올라가 자리를 잡고 잠이 들었습니다. 고양이의 규칙적인 숨소리를 들으며 미츠키는 생각했습니다. 꼭 멀리 있는 별을 쫓지 않아도 지금 내 손에 닿는 온기와 책 속의 한 줄, 그리고 내일 피어날 꽃들을 돌보는 것만으로도 충분히 의미 있는 삶이지 않을까? 카페를 나서는 길, 요코하마의 밤거리는 낮보다 더욱 반짝입니다. 관람차의 불빛이 바다 위로 길게 늘어지는 풍경을 보며 미츠키는 더 이상 초조해하지 않기로 합니다. 그녀의 발걸음은 아까보다 훨씬 가벼워졌고 밤 공기는 상쾌하게 느껴집니다. 다음 날 아침 꽃집으로 출근한 미츠키는 평소보다 더 정성스럽게 꽃들에게 물을 줍니다. 꽃잎에 맺힌 물방울이 아침 햇살에 반짝이는 모습이 어제의 윤슬처럼 아름답습니다. 그녀는 이제 자신이 만드는 꽃다발이 누군가의 평범한 하루의 작은 기쁨이 된다는 사실이 자랑스러워졌습니다. 특별한 꿈이 없어도 괜찮지 않을까? 미츠키는 오늘 하루를 성실히 살아내고 저녁에는 다시 그 카페에서 고양이 테츠를 만나고 책을 읽을 것입니다. 요코하마의 잔잔한 바다처럼 그녀의 삶도 자신만의 속도로 아름답게 흘러가고 있었습니다. 요코하마의 공기는 여전히 맑고 짭조름합니다. 31살의 미츠키는 오늘도 꽃집 하나비의 문을 열며 하루를 시작합니다. 유칼립투스의 알싸한 향기가 코끝을 간지럽히고 미츠키는 분무기로 잎사귀마다 맺히는 작은 물구슬을 바라봅니다. 나도 저 물방울처럼 언젠가는 빛나는 곳으로 흘러갈 수 있을까? 미츠키는 여전히 자신의 자리를 찾지 못한 것 같아 마음 한구석이 조금 무겁습니다. 정오가 지날 무렵 단골 손님인 시오리 할머니가 꽃집을 찾아왔습니다. 시오리 할머니는 은퇴한 친구의 첫 전시회를 축하해주기 위해 가장 수수한 꽃을 찾고 계셨습니다. 미츠키는 화려한 장미 대신 들판에서 막 꺾어온 듯한 청초한 안개꽃과 연보라색 델피늄을 골라 조심스럽게 다발을 만들었습니다. 꽃다발을 건네받은 시오리 할머니가 미츠키의 손을 살며시 잡으며 말했습니다. 미츠키 양, 꽃은 저마다 피는 시간이 다르단다. 남들보다 늦게 핀다고 해서 그 꽃이 아름답지 않은 건 아니야. 자네가 오늘 내 마음을 알아준 것처럼 그 진심이 자네의 삶도 피워낼 거야. 할머니의 따뜻한 눈빛에 미츠키는 가슴 한편이 뭉클해지는 것을 느꼈습니다. 퇴근 후 미츠키는 어김없이 야마시타 공원으로 향했습니다. 바다 위로 지는 노을은
어제와 조금 다른 주황빛을 띠고 있습니다. 시오리 할머니가 해주신 말을 되새기며 그녀는 깊은 심호흡을 했습니다. 서두르지 않아도 괜찮아. 바닷바람이 그녀의 뺨을 스치고 지나가며 마음속에 엉켜있던 불안감을 조금씩 풀어헤쳐 줍니다. 공원 끝자락 미츠키의 발길은 자연스럽게 카페 코모레비로 향합니다. 딸랑거리는 종소리와 함께 들어서자 카페 주인 렌이 평소처럼 옅은 미소를 지으며 고개를 끄덕입니다. 렌은 말없이 김이 모락모락 나는 카페오레를 내어줍니다. 미츠키는 익숙한 나무 테이블의 질감을 느끼며 자리에 앉아 비로소 온전한 휴식을 느낍니다. 그때 검은 고양이 테츠가 미츠키의 발소리를 들었는지 소파 밑에서 기어 나옵니다. 테츠는 기지개를 한번 크게 켜더니 미츠키의 무릎 위로 폴짝 뛰어 올랐습니다. 안녕, 테츠, 오늘도 기다려줬구나. 미츠키는 테츠의 보드라운 등을 쓰다듬었습니다. 고양이의 규칙적인 가르랑거림은 미츠키의 손바닥을 타고 심장까지 전해져 그녀를 안심시켰습니다. 미츠키는 카페 선반에서 낡은 수필집 한 권을 집어들었습니다. 책장은 손때가 묻어 부드러웠습니다. 우연히 펼친 페이지에는 이런 구절이 적혀 있었습니다. 삶은 목적지에 도착하는 것이 아니라 목적지로 가는 길에 만나는 사소한 아름다움을 수집하는 과정이다. 그 문장을 읽는 순간 미츠키는 마음속에 무거운 짐이 덜어지는 기분이 들었습니다. 미츠키는 무릎 위에서 잠든 테츠를 가만히 바라보았습니다. 테츠는 내일 무엇을 할지, 자신이 어떤 고양이가 되어야 할지 고민하지 않겠지? 그저 지금 이 순간의 따뜻함을 누릴 거야. 미츠키는 생각에 잠겼습니다. 미래에 대한 걱정 때문에 오늘 누려야 할 소중한 행복을 놓치고 있었는지도 몰라. 나도 테츠처럼 지금 이 순간을 사랑해 볼 거야. 카페를 나와 집으로 돌아가는 길, 밤의 요코하마는 낮과는 다른 활기로 반짝입니다. 멀리 보이는 미나토 미라이의 관람차가 시시각각 색을 바꾸며 바다를 비춥니다. 미츠키는 가방 속에 꽂아둔 시오리 할머니에게 드렸던 델피늄 한 송이를 매만지며 미소 짓습니다. 이제 그녀의 발걸음은 더 이상 방황하지 않고 자신만의 리듬을 찾아갑니다. 다음 날 아침 다시 꽃집의 문을 여는 미츠키의 표정은 어제보다 한결 밝습니다. 그녀는 오늘 만날 손님들에게 어떤 위로를 전할지 기대하며 앞치마를 고쳐맵니다. 특별한 성공이나 대단한 목표가 없어도 누군가에게 예쁜 꽃다발을 만들어주는 이 평범한 하루가 바로 나만의 목표고 방향일지도 모릅니다. 요코하마의 부드러운 저녁비가 내립니다. 퇴근길 미츠키는 젖은 아스팔트에 반사되는 가로등 불빛을 따라 카페 코모레비로 들어섭니다. 문을 열자마자 느껴지는 구수한 원두 향기와 은은한 재즈 음악이 하루의 피로를 감싸 안습니다. 미츠키는 창가 구석 자신이 가장 좋아하는 자리에 앉아 창밖의 풍경을 멍하니 바라봅니다. 어느새 검은 고양이 테츠가 다가와 미츠키의 다리에 몸을 비비며 인사를 건넵니다. 테츠, 오늘도 수고 많았어. 미츠키가 손을 내밀자 테츠는 기다렸다는 듯 그녀의 무릎 위로 뛰어오릅니다. 보드라운 털의 촉감과 따뜻한 체온이 전해지자 미츠키의 마음속에 남아있던 작은 불안함마저 사르르 녹아내리는 기분입니다. 카페 주인 렌이 따뜻한 카페오레를 들고 다가옵니다. 평소보다 조금 더 깊은 미소를 지은 그는 미츠키 앞에 잔을 내려놓으며 말을 건넵니다. 오늘은 비가 와서 그런지 손님이 적네요. 미츠키 양 혹시 제 옛날 이야기 하나 들어보겠어요? 렌의 목소리는 비 오는 저녁의 공기처럼 차분하고 따뜻했습니다. 렌은 카운터 뒤 선반에서 오래된 액자 하나를 꺼내왔습니다. 액자 속에는 누렇게 빛바랜 꽃 한 송이가 정성스럽게 압화되어 있었습니다. 이건 프리지아예요. 제 첫사랑이 가장 좋아하던 꽃이었죠. 렌의 시선은 액자 속 꽃잎에 머물렀습니다. 그의 눈동자에는 그리움과 평온함이 동시에 서려 있었습니다. 우리는 이 근처 박물관에서 처음 만났어요. 그녀는 늘 프리지아 향기가 나는 책갈피를 들고 다녔죠. 렌은 말을 이었습니다. 그때의 저는 서툴렀고 꿈을 쫓느라 그녀의 마음을 온전히 헤아리지 못했죠. 결국 우리는 각자의 길로 흩어졌지만 그 시절의 기억은 제 삶의 가장 아름다운 밑거름이 되었답니다. 미츠키는 렌의 이야기를 들으며 자신의 가슴 한구석도 조금씩 떨리는 것을 느꼈습니다. 누군가를 그토록 소중하게 기억한다는 것,
그리고 그 아픔조차 삶의 일부분으로 받아들이는 렌의 모습이 무척이나 어른스럽게 느껴졌습니다. 사랑이 끝나도 그 향기는 남는 거군요. 미츠키가 나직이 읊조렸습니다. 렌이 턱수염을 매만지며 허허 웃었습니다. 사실 이 카페를 연 것도 누군가에게 그 향기를 전해주고 싶어서였을지도 몰라요. 아픈 기억도 시간이 흐르면 향기로운 커피 한 잔처럼 우리를 위로해 주거든요. 미츠키 양이 지금 고민들도 언젠가는 아름다운 향기로 남을 거예요. 미츠키는 무릎 위에서 잠든 테츠를 내려다보았습니다. 테츠의 규칙적인 숨소리가 마치 다 괜찮아라고 속삭이는 것 같았습니다. 미츠키는 렌의 이야기를 떠올리며 테츠를 쓰다듬습니다. 미래를 향해 달려가는 것도 중요하지만 지나온 시간들이 남긴 사소한 흔적들을 소중히 여기는 삶도 괜찮지 않을까? 자리를 일어나려는 미츠키에게 렌은 작은 초콜릿 한 조각을 건넸습니다. 오늘의 서비스예요. 힘든 하루 끝엔 달콤한 게 최고니까요. 미츠키는 감사의 인사를 전하며 문을 나섰습니다. 등 뒤로 들리는 딸랑거리는 종소리가 유난히 맑고 경쾌하게 울려 퍼졌습니다. 비가 그친 요코하마의 밤거리는 투명하게 반짝입니다. 미츠키는 렌이 들려준 첫사랑의 향기를 마음속에 품고 집으로 향합니다. 내일은 꽃집에 프리지아를 가져다 놓아야겠어. 그녀의 발걸음은 가벼웠고 밤 공기는 이제 더 이상 차갑지 않았습니다. 아무것도 아무 일도 일어나지 않아 하찮게만 여겼던 하루가 윤슬처럼 잔잔히 빛나며 어제보다 단단해져 가고 있음을 느꼈습니다.